ชีวิตคนเฮาบ่แน่บ่นอนดอก มื้อนี้มีเงิน มื้อหน้าอาจจะบ่มีเงินก็ได้ มื้อนี้มีงานเฮ็ด มื้ออื่นอาจจะบ่มีงานเฮ็ดก็ได้ ผมกับนางก็คือกันล่ะครับผม ชีวิตหนุ่มสาวโรงงานก็บ่ค่อยแน่นอนปานใดดอก อนาคตเนาะ เฮาบ่ฮู้คือกันว่ามันสิเกิดหยังขึ้น อนาคตบ่แน่นอนคือเขาว่านั่นล่ะ อันนี้ก็ความจริงเลยเด้ ทุกคนก็บ่ฮู้ดอกว่าอนาคตสิเป็นจั่งใด แต่ทุกมื้อนี้ก็ทำหน้าที่เจ้าของให้มันดีที่สุด ทำงานหาเงินใช้ชีวิตบ้าง เที่ยวบ้างนั่นล่ะ ประหยัดบ้าง ใช้ฟุ่มเฟือยบ้าง เรื่องปกติของหนุ่มสาวโรงงานเนาะ เมื่อยแหน่ก็ซื้อกินหลายแหน่ มื้อใดบ่เมื่อยก็ค่อยๆ ซื้ออยู่ซื้อกินนั่นล่ะ มื้อนี้ผมกับนางหลังเลิกงานมาก็พากันมาทำความสะอาดห้องก่อนนี่ล่ะทุกคน ก่อนสิพากันกินข้าวกินน้ำ เมนูเช้านี้ผมกับนางก็ได้ซื้อแนวมากินเอาล่ะครับผม บ่ได้เฮ็ดกินดอก มื้อนี้เมื่อยว่าซั่น มื้อใดเมื่อยก็พากันซื้อกิน มื้อใดบ่เมื่อยก็จั่งเฮ็ดกินนั่นล่ะ มีเงินเหลือจากการทำงานมาสิ้นเดือนนี่ก็ โอ้ หลายบาทอยู่ครับ ก็มาประหยัดอดออมไว้แหน่ล่ะ เวลายามเฮาลำบากอีหลีก็พอได้เอาออกมาใช้มาสอยอยู่เด้ เห็นว่าเก็บไว้แต่ละ 100 200 ก็ได้ ก็หาเงินสำรองเจ้าของไว้นำแหน่ล่ะครับผม มีเงินหลายเดือนใดก็เก็บหลาย เดือนใดมีเงินน้อยก็เก็บน้อย สำรองเจ้าของไว้นั่นล่ะ เพราะว่าเวลาเฮาตกทุกข์ได้ยากมาอีหลี บ่มีไผหันหน้ามาซ่อยเฮาดอกครับ ความจริงอะมันบ่สวยงามคือความคิดดอก ความคิดว่า เออ คนนั้นคนนี้สิซ่อย พอความจริงเขาบ่ซ่อยแล้ว เฮาก็หันหน้าหาไผบ่ได้ ในเมื่อตอนนี้เฮามีงาน มีเงินเดือนอยู่ เฮาก็ประคับประคองเจ้าของไว้นำนั่นล่ะครับผม พอเวลาเฮาล้มอีหลี หันหน้าหาไผอะ บ่มีไผที่จะยื่นมือมาซ่อยเฮาดอกครับ มีแต่ตัวเฮานี่ล่ะสิคอยถีบเจ้าของ ดันเจ้าของขึ้น ผิดพลาดหม่องใดก็แก้ไขหม่องหั้นให้มันดีขึ้นนั่นล่ะครับ ถ้าสิหันหน้าไปหาพี่น้องก็มีเหตุผลหลายอย่างนะครับ ที่เขาที่จะเลือกซ่อยหรือเลือกที่บ่ซ่อยก็ได้ เพราะว่ามันเป็นเหตุผลของเขา ทุกคนก็มีครอบครัว มีภาระที่ต้องรับผิดชอบคือกันนั่นล่ะครับผม เป็นหัวหน้าครอบครัวแล้ว แต่ละครอบครัวก็ต้องเอาตัวรอดทุกครอบครัวล่ะครับ เพราะฉะนั้นแล้วก็มีแต่ตัวเฮานั่นล่ะที่ซ่อยตัวเฮาได้ ตนเป็นที่พึ่งแห่งตนอีหลี ในสมัยนี้ยุคนี้หาเงินก็ยากเนาะ กว่าสิได้เงินแต่ละบาทนี่ โอ้ย จะแม่นมันเมื่อยคัก แต่ก็สู้ก็ทนเอาล่ะครับ ชีวิตคนเฮามันบ่แน่บ่นอนดอก มื้อนี้อาจจะบ่มีเงินหลาย มื้อหน้าอาจจะมีเงินหลายขึ้นก็ได้ ขยัน มุ่งมั่น อดทน สามคำนี้บ่เกินจริงเลยทุกคน สักมื้ออนาคตของผมสิดีขึ้นกว่านี้ล่ะครับ กับข้าวเช้ามื้อนี้ผมกับนางก็พากันอิ่มแล้วล่ะครับ ผมก็สิเก็บซ่อยกันให้มันเรียบร้อยนั่นล่ะ สิได้อาบน้ำพักผ่อนแล้ว ขอตัวพี่ๆ ทุกคนไปพักผ่อนก่อนเด้อครับ ไว้เจอกันคลิปหน้า